เอากันลุกแต่เช้าเนาะ เพื่อจะไปตึกปลาอยู่หนองของสหายประทิพย์ เพราะว่าเพิ่นโทรมาด่วน ให้ไปเอาแหเนาะ เพราะว่าบ่มีแหอยู่พุ้นน่ะ เพราะว่าเอาแหไปตึกปลาน่ะ น้ำมันคลอดแฮงพุ้นน่ะ แล้วก็ตามเนาะ เนี่ย พาท่านผู้ชมไปเบิ่งนำกันเนาะ เอา ไปขี่รถ ทางไป ใส่ประมาณ บ่ลงเลยอะ 50 กิโล อ้าว ตอนนี้เขาก็มาฮอดหนองแล้วเนาะ เด้ หนองใหญ่เนาะพี่น้อง ข้อยสิช่วยเองดอก ติดก่อน ขนม อู้ เบิ่งปลาใหญ่ เอา เอาบ่ได้เนาะ สิไปใส่มื้อ สิลงคนเดียวเนาะ ลงติ ข้อยสิเอาอันนั้นดอก ธรรมดาก็สามคน อันนั้นแล้วหยังวะ เอาปลาจักสองสามโต พอได้ขึ้นกินตอนเช้านี่เด้อ คนซื่อ ๆ เอา ก็ไกลก็บ่เห็น ฮอดเวลาลงหนองน่ะ ไปติดตาม ไปเบิ่งนำกัน ว่าสิได้หลายได้น้อยบ่ฮู้ ไปเบิ่งก่อน เออ บัดแล้วก็ตัดออก อยู่ในป่าในดงครับพี่น้องเอ้ย นี่ อยู่ในหนอง ซิกแล้ววะ ซิกแล้วเรียบร้อยแล้ว ซิกเข้าเรียบร้อยแล้วพี่น้อง มาสามคน แต่คนหนึ่งเมือแล้วพี่น้อง เมือรับหน้าที่ใหม่ เฮาบ่ แดด แดดลงละ มาแล้วแม่ มันยังนอนอยู่เลยไหม ยาวไหม ยาวมันตัวเดียว โอ้ย พี่น้อง ปาดโธ่ เบิ่งใหญ่พี่น้อง ปลานิล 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 นี่เด้ มาน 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 พี่น้อง มาน มานไป ไง โอ้ ปล่อย ปล่อย ปล่อยรถปลาเก็ดแลบฮะ อ้ายศักดิ์บ่ เจ้าของแหบ่ นี่พี่น้อง อ้าว โต ได้กินแหละ ได้กินเช้าตอนเช้า พอ พอละ ไปซอยกัน เต็มๆ เลย ได้ 30 โลเนาะ 30-40 โลละ ตัวใหญ่ๆ โอ้ ม่วนที่เอาปลาใหญ่หนองน้ำ น้ำน้อยๆ น้ำตื้นๆ นะ ปลาตัวบักใหญ่ ปลาตัวบักใหญ่ เด้เนาะพี่น้องเนาะ ก็ได้ พอได้กินฮอบเช้า ปลาน้อยนี่เด้ สี่ห้าตัว ปลาใหญ่ก็สองตัว มีแต่ปลาปากเนาะ รอบนี้ โอ้ คักๆ ปลาปากคันนี้เอาให้ขยัน ปลาปากละแซ่บ โอ้ แซ่บกว่าปลานิลนี่ ปลานิลนะแซ่บ มันบ่มีกาก ปลานี่แหละบ่มีกาก ปลานิล ได้หลายเนาะพี่น้องเนาะ แบบนี้มีแต่ปลาปากแล้วเนี่ย ถ่ายด้วย ถ่ายด้วย มันเหลื่อมตา มันเหลื่อมน้ำ มีแต่ปลาปากแล้วเนี่ย ต่างๆ คาค้อน คาค้อน พอบ่ เป็นกินซื่อๆ นะ อ่ะ ปิดคลิปอันนี้ ปิด บ่ได้กินพี่น้อง เอาส่ำกินตอนเช้าซื่อ พอแล้วส่ำนี้ ฝากถึง FC ทุก FC เด้อจ้ะ ฝากถึง FC แหน่เด้อ ใครอยากกินมากินโลด ปลาน้องเฮา หวานเจี๊ยบ มากินนำกันได้ ถือเบียร์มาพร้อมเด้อ ลังหนึ่ง